안녕하세요. 최근 유승현 낭자입니다. 요즘 코로나 때문에 집안일을 계시기 힘드시죠? 이렇게 시간 있을 때 가까운 산에 오시면 정말 좋은 것 같아요. 오솔길도 걷고 이렇게 아름다운 자연 속에서 어차피 우리가 자연에서 왔잖아요. 그래서 자연과 같이 있는 시간이 많아질수록 우리의 면역력도 업, 건강도 업 됩니다. 바람 소리 들리시나요? 아, 들리시나요? 이 바람 소리. 너무 아름다운 자연. 정말 코로나도 결코 꺾을 수 없는 자연. 이 아름다운 자연을 만드신 하나님을 찬양하면서 자연 속에서 쉼을 얻습니다. 여러분, 자연으로 오세요.